왜 형? 더 이상 뭐 없네. 돌아서 이렇게 저기 차라리 가가지고 앞쪽에 가서 하는 게 낫지 않을까? 상원씨 잠시 후에 선생님 인기 준비 올리세요. 잘. 이거 저기 카메라 켰어요? 앞으로 좀 더 나가시죠. 좀 더 나가죠. 됐어요. 하여간 좌우측은 없어요. 아니 근데 뭐 사람이 너무 없네. 뭐 이 정도는 뭐 이륙은 되는데 이러면 되지. 떠가지고 바로 돌려서 나가야 될 것 같아. 나가면 안 되고. 예. 들어와야지. 무리하게 하지 마세요. 지금 캐러도 지금 헤매고 다 아까 밑에- 왜 그랬어? 너무 늦,